រ៉ាយឈឺហ្វេនភ្លេងដែលចងជាឆ្នាំនេះបាត់រាខា 620 បាតដឺ។ ស្រុកឡាក់ តំបន់សកាត អំពើសង្កៀក សរិន អូននួមវឌ្ឍនភុន។ ស្រុកតាមី តំបន់ឈ្នៀង អំពើមឿងសរិន ម៉ែចែវបាត។ ស្រុកផាក្វា តំបន់ខូកយ៉ាង អំពើប្រាសាទ ម៉ែតាន់ ត្រង់តាមខំ។ បានខាប់តែ តំបន់ធានមី ម៉ែយិនថង ស៊ីយុតយោ 4 ឆ្នាំហើយ ស្រុកគៀបបាត ម៉ែយិនថង។ ស្រុកឯស្តេង ឃុំសគុន តំបន់សលែងផាន់ អំពើមឿងសរិនបាត 2 ឆ្នាំ អូអៀវ សុំចេតនា។ បានប៉ាឆាន់ តំបន់ប៉ាឆាន់ ផ្លាប់ផ្លាឆៃ ម៉ែអ៊ីង ប្រាំងប្រខូន។ ស្រុកប៉ាឆាន់ តំបន់ប៉ាឆាន់ អំពើផ្លាប់ផ្លាឆៃ ម៉ែសុំជាតិ សយសុវណ្ណ។ ស្រុកបាដក តំបន់ព្រឺ អំពើប្រាសាទ ផតតេង ណាឈុំ 2 ឆ្នាំ។ ស្រុកណងក្របឺ តំបន់តានី អំពើប្រាសាទ 3 ឆ្នាំបាត ផចំរ៉ាត់ ម៉ែសនីយែកយ៉ង។ ស្រុកតានី តំបន់តានី អំពើប្រាសាទ គុនគ្រូអភិសិទ្ធ សុរិនថន។ ស្រុកតានី តំបន់តានី អំពើប្រាសាទ សរិន អូនើយ ចមួឌី 3 ឆ្នាំ។ បានខាប់តែ តំបន់ធានមី អំពើមឿងសុរិន ម៉ែផ្លយ ក្រូតក្លា។ បានខាប់នឿ តំបន់ធានមី អំពើមឿងសុរិន ផប៊ុនឆូប ម៉ែពិ លឿឌី។ ស្រុកណងក្រាដាន តំបន់ភិរាម អំពើមឿងសុរិន ម៉ែភៀន សនក្លា។ ស្រុកសឹម តំបន់ព្រឺ អំពើប្រាសាទ ម៉ែសៀម វងក្នុក។ ស្រុកណងព្លីង តំបន់ព្រឺ អំពើប្រាសាទ ម៉ែសងួន សុងស៊ី។ ស្រុកឈោក តំបន់តាបៅ អំពើប្រាសាទ ម៉ែទៀម ខិតយូ 3 ឆ្នាំដូចគ្នា ម៉ែទៀម 2 ឆ្នាំ 3 ឆ្នាំនេះហើយ។ មុករងស៊ីឆៃច្រើនបាត ខាងជើងតៅសរិន អូដាន់ ច័ន្ទឌី 4 ឆ្នាំ។ ស្រុកបាដក តំបន់ព្រឺ អំពើប្រាសាទ ប្រកាសទៅហើយមិញ អូតេង ណាឈុំ។ ស្រុកសគុន ឃុំស្តេង ប្រកាសទៅហើយបាត។ แล้วก็មានស្រុកកកោះ តំបន់តាអុង អំពើមឿងសរិន បងវីរជន គងកែវ។ ស្រុកខូកគាត់ តំបន់ខូកយ៉ាង អំពើប្រាសាទ អូថេ ប៊ុនថាន់ ភយាយថេ ប៊ុនថាន់បាត។ ស្រុកថ្ម តំបន់ថ្ម អំពើប្រាសាទ ម៉ែស៊ីដា សុពិរៃថន។ ស្រុកកន្ទូត ស្រុកកន្ទួង សុំទោសបាត ស្រុកកន្ទួង តំបន់កាប់ជើង អំពើកាប់ជើង ម៉ែសុំចៃ សុំខិតឆូប។ ស្រុកបាក់ច្រាំង តំបន់កាប់ជើង អំពើកាប់ជើង បងអរុនី។ ស្រុកគុកធូ តំបន់ក្រទីម អំពើសង្កៀក ម៉ែភូន ភឹង ច័ន្ទឌុំ។ ស្រុកដូនអូ តំបន់ណាបួ អំពើមឿងសរិន ម៉ែសុនត្រា វ៉ារីដាំ។ ស្រុកគុំភ្នែង តំបន់បានភ្លង អំពើប្រាសាទ បងម៉ែប។ ស្រុករកាតែ តំបន់បានព្រឺ អំពើក្រសាំង បុរីរ៉ាំ ម៉ែវណ្ណា កឈិមា។ ស្រុកសឹម តំបន់ព្រឺ អំពើប្រាសាទ ម៉ែជាម វងក្នុក។ បានចាន តំបន់ឈុំសែង អំពើក្រសាំង ឲ្យទៅធ្វើសន្យាដាច់ខែនេះ បងអេបាត។ ស្រុកធំនប់លួង តំបន់ត្រសែង អំពើមឿងសុរិន ម៉ែសមាន ងាមសុត។ បានភយុងសុក តំបន់ឈោកណាសាម អំពើប្រាសាទ អូឋាន ចែមសៃ រូតបាត់ កសេតសុកចៃ។ បានអង្កាន់ តំបន់បុរសៀ អំពើមឿងសុរិន អូឆំណាន រាំងកែវ។ បានសវណ្ណយ តំបន់ថាសវាង អំពើមឿងសុរិន អូឡន ក្រសែបួ។ បានរស័យសងឆាន់ តំបន់ណាឌី អូឌុត ងាមយែ។ បានសែងសាប់ តំបន់តាអុង អំពើមឿងសុរិន គុនផស នេនកែវ ឲ្យទៅធ្វើបាយចងដាច់ខែ។ បានណាឌី តំបន់ណាឌី អំពើមឿងសុរិន ម៉ែអនស៊ី ភូមិភួង តពាំងតទឹងថ្ងៃបាត ខាងលិចស្រុកក្រវ៉ាន់ តំបន់បានសាយ អំពើប្រាសាទ ខាងកើតស្រុកសលីម គុនម៉ែប្រាក់គុន សម្បត្តិ បងប្អូនផងម៉ែអ៊ូ ម៉ែអ៊ូ ម៉ែអ៊ុយនោះត្រោះហើយ។ ស្រុកតនប់ តំបន់ធានមី អំពើមឿងសុរិន ម៉ែបានយ៉ាត់ មីឡាប។ បានក្រៀត តំបន់ធានមី អំពើមឿងសុរិន ម៉ែម៉ៅ ភិស្សវង្ស។ បានលង្គម តំបន់ណងយ៉ៃ អំពើប្រាសាទ จังหวัดសុរិន អូខាន ម៉ែភឿត ក្បួនក្លា។ បានខូកតាខៀន តំបន់ខូកតាខៀន អំពើកាបជើង จังหวัดសុរិន អូថៃ ចៃក្លា។ បានស៊ីសំផាន់ តំបន់ជីកដែក អំពើភ្នំដងរ៉ាក់ ម៉ែលៀម យឿនយង។ แล้วก็บ้านหนองเต็ง ตำบลสูงเนิน อำเภอกระสัง จังหวัดบุรีรัมย์ ผู้ช่วยรัฐ ประคองสุข ប្រើបាត់ កសេតសុកចៃ។ បានសឹម តំបន់មឿងធី អំពើមឿងសុរិន ម៉ែសុំផន ផសុນັន ប៊ុនឧត្តម។ បានប៉ាឆាន់ តំបន់ប៉ាឆាន់ អំពើផ្លាប់ផ្លាឆៃ ចងเป็นรอบที่ 2 ម៉ែសុំຈິត សយសុវណ្ណ។ បានខូកពោ តំបន់ស្ដៅ ផ្លាប់ផ្លាឆៃ ម៉ែគួម សុំផនសិរិ។ បាននិគម 2 តំបន់បានភ្លួង អំពើប្រាសាទ จังหวัดសុរិន ម៉ែរួយ ឆ្លៀវស៊ីន 4 ឆ្នាំ ឆ្នាំនេះបាត់។ បានភូមិស្ទឹង តំបន់ឈោកនឿ អំពើលំដួន សុរិន 2 ឆ្នាំ ផប៊ុន ផេតមុត។ បានឆាន់ភេន តំបន់ប្រាសាទថង អំពើខ្វាវស៊ីនរិន จังหวัดសុរិន ម៉ែអួន ចារ៉ាត់ ពងតាប្រើ។ បានសវាយថង តំបន់កាំងអេន អំពើប្រាសាទ จังหวัดសុរិន 5 ឆ្នាំ ឆ្នាំនេះឯបាត់ ម៉ែកា ជុដាបុត្រ 4 ឆ្នាំ សុំទោស ជាម៉ាត់វាមក 65 67 65 66 67 68 4 ឆ្នាំ សុំទោស សុំទោស 4 ឆ្នាំ ប្រើ 4 ឆ្នាំ ឆ្នាំនេះបាត់ ម៉ែកា ជុដាបុត្រ។ ស្រុកជ្រេះបាត់ តំបន់កន្ទោរមូល អូឈឿង មីសគុណ 2 ឆ្នាំ។ ស្រុកកាបអាក់ ตำบลชุมแสง อำเภอกระสัง จังหวัดบุรีรัมย์ ម៉ែកាន យក់ហមរំ ពងតាប្រើ ឮគេថាជាក៏ជាតាមគេ บ้านชุมแสง ตำบลชุมแสง อำเภอกระสัง บุรีรัมย์ 2 ឆ្នាំ បាទ ឪអត់ចរិតរំ ស្រុកសេកអេ ตำบลតាអុង อำเภอเมืองสุรินทร์ ឮគេថាក៏ប្រើតាមគេ បាទ ម៉ែសងមឿង ឪក្រូចកងណាក บ้านป่ายาว ตำบลสูงเนิน อำเภอกระสัง บุรีรัมย์ ម៉ែធឿយ ສົມມາວັດທະນະ ស្រុកជីដេណយ ตำบลโชคนาสาม อำเภอปราสาท ម៉ែចម សុវណ្ណថង ឮតាអ្នកស្រុកគេថាជាក៏ជាតាមគេ บ้านถนนหัก ตำบลโชคนาสาม อำเภอปราสาท សុរិន្ទ 2 ឆ្នាំ ឪទី បាទ แล้วก็ស្រុកអំពិល ตำบลโคกยาง อำเภอปราสาท ស្រុកគោកអំពិល ตำบลโคกยาง อำเภอปราสาท จังหวัดสุรินทร์ ឪពឿយ ស្រុកត្រាច ตำบลគោកស្អាត อำเภอปราสาท จังหวัดสุรินทร์ 3 ឆ្នាំ បាទ คุณพ่อអួង และแม่ปราณี สมปอง 3 ឆ្នាំ ឆ្នាំនេះហេ បាទ ឆ្នាំតោគេបានប្រើ ផុតពីនោះក៏ប្រើតាំងពី 65 66 แล้วก็ 68 ดีใจด้วยนะครับ ស្រុកផាឈី ตำบลปางกู่ 2 ឆ្នាំ បាទ ប្រគូនឆាយ ម៉ែវណ្ណា ធៀងប្រគូន บ้านหัวช้าง ตำบลชุมแสง อำเภอกระสัง บุรีรัมย์ ឪទី សៀងវាងវែង 2 គីឡុន បាញ់ស្មៅគុំក្រហម บ้านสโหนคุ้มสมอ ตำบลแสลงพัน ពងតាប្រើ បាទ ឮគេថា พ่อทองอยู่ ฝอยทอง អ្នកស្រុកគេថាដាក់តោវាមិនសកក មិនក្តៀប ស្រូវវាមិនដួល គិតក៏លើប្រើតាម ស្រុកកតុំ ตำบลឈ្នៀង อำเภอเมืองสุรินทร์ 4 ឆ្នាំ បាទ បងប្រសិទ្ធ ສົមដាំង នេះ 4 ឆ្នាំហើយ បាទ ស្រុកកតុំ ตำบลឈ្នៀង อำเภอเมืองสุรินทร์ บ้านตะวัน ตำบลสลักได อำเภอเมืองสุรินทร์ ឮអ្នកស្រុកគេថាជា លើប្រើតាម បងកុប សុចិនភ្រាំ បងកុប សុចិនភ្រាំ បងប្រៃ ណា ស្រុកសេកអេ ตำบลតាអុង ឪទ្វីប កងប្រគូន ឮតាអ្នកស្រុកគេថាជា ជាផងថោកផង ស្រុកតាបែន ตำบลท่าสว่าง อำเภอเมืองสุรินทร์ ឪភឿត ម៉ែក្លេម យូណាន ឃើញម៉ែប្រង នំបងឡែមប្រើក៏ប្រើតាម ស្រុកបាក់ច្រាំង ตำบลកាបជើង อำเภอកាបជើង จังหวัดสุรินทร์ មកពុ មកតសៃ បាទ អារាឈឺជើងឈឺដៃ ភ្លឹតតសៃ ហើមតសៃ ក៏ជើងក្រិច អុយក្រិច ក៏ទៅប្រាប់មកពុសិរិស័យ នៅខាងលិចតឡាតណយ รื่นรมย์ បាទ តែວ່າជានេះគេយកទៅដាក់ស្រុកបាក់ច្រាំង ตำบลកាបជើង อำเภอកាបជើង จังหวัดสุรินทร์ ម៉ែបងប្អូននឹងចងជីរ៉ាเดือนมีนาคม បាទ ណា 620 บาท เดือนเมษายน 760 บาท ខ្មាសូមលក់យកកម្រៃเด้อ ណា ខ្មាសូមតាวันที่ 1 មេសា តទៅក៏ 760 ម៉ែបងប្អូនកុំឲ្យពូលเนอะ បាទ អានេះគឺថាម៉ាត់ប្រកាស ម៉ាត់ចែងហើយ បើយើងមិនទាន់មានសតាងទិញ បាទ យើងក៏ចងទុសិន ការចង ការប្រកាន់រាខា ក៏គឺយើងធ្វើใบสัญญา យ៉ាងតែឯងទៅติดต่อលគេចុះហើយ ติดต่อលគេឡា មួយយប់ឡា 60000 ម៉ាត់ចាំទុកប្រមាណដុំ ឯងក៏ធ្វើសន្យាម៉ាត់ចាំរួច ដល់គេលេងរួច ឯងក៏ចាយសតាងក៏ដូចគ្នា ជីររបស់យើងក៏គឺថា បើ 10 បាវ 5 បាវក៏ចង 1000 10 បាវក៏ចង 2000 ស្នេះ 10 បាវនេះវាឡាទាំងអស់ 6200 បើយើងធ្វើសន្យាម៉ាត់ចាំប្រកាន់រាខា គេហៅថាប្រកាន់រាខាគ្នាហើយ 2000 វាក៏នៅទៀត 4200 យកជីរខែណា បាទ เดือนเมษา พฤษภา មិថុនា กรกฎา สิงหา กันยา ตุลา ปี 68 យកជីរទៅឲ្យបងប្អូនក៏ชำระในส่วนที่เหลือ จึงประกาศให้ทราบโดยทั่วกัน យាយតាមមកភេទតែមិនភ្លេងទេ ឆ្នាំនេះ បាទ ปี 68 នេះភ្លេងធំលំណាស់ បាទ រណាធ្វើស្រែ មិនធ្វើស្រែឆ្នាំនេះ ខូចចិត្តណែនอน เพราะว่าឆ្នាំនេះភ្លេងវាជា ធ្វើរត់តែชนะផុនបានលុយเด้อ បាទ ជាងវាមិនទាន់ដាច់ខែ បាទ។